މިގަޑި ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ ކުއްލި ހާލަތުގެ ޕްލޭން ޓެސްޓުކޮށް، ތައްޔާރީތައް ވަރުގަދަކުރުމަށް މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް، އެމްއޭސީއެލްއާ އިތުރު 18 އިދާރާއެއް ގުޅިގެން ހާއްސަ ހަރަކާތެއް ބޭއްވުން. މޯލްޑިވްސް މީޑިއާ ކައުންސިލާ ބްރޯޑްކާސްޓިން ކޮމިޝަން އުވާލުމަށްފަހު، މީޑިއާތައް ރެގިއުލޭޓް ކުރުމަށް އާ ކޮމިޝަނެއް އުފެއްދުމަށް ސަރުކާރުން ހުށަހަޅާފައިވާ ބިލަކީ އިސްލާހު ކުރެވޭނެ ފެންވަރެއްގައި އޮތް ބިލެއް ނޫން ކަމަށާ، އެ ބިލް މަޖިލީހުން ބޭރުކޮށްލުމަށް ނޫސްވެރިން މިއަދު މަޖިލީހުގައި ގޮވާލުން. ރާއްޖެއަށް ވޭޕް އެތެރެކޮށްގެން މިދިޔަ މަހު ކުރި ޖޫރިމަނާގެ އަދަދު 150,000ށްވުރެ މައްޗަށް އަރާ ކަމަށް ފުލުހުން ބުނުން. މީގެ އިތުރުން ލާމަތޮޅުން ރޭ ފުރި ގާފަލިފް ކޮލަމާފުށީގައި ދުއްވާ ކޮލަމާ ބޯޓު ގެއްލިގެން ހޯދަނިކޮށް، އޭގެ ކެޕްޓަން މަރުވެފައި އޮއްވާ ފެންނަ ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.